আমি যেবলা ফুরি লইয়া কট খাইছি, তাইলে ফুরি কই? তারা ফুরি ভিডিও সামনে আনলো না যে লিটনে ওই ফুরি লইয়া তারা কট খাইছে। আসসালামু আলাইকুম। ইনাতগঞ্জ লালাপুর যে গেরামটা, আমারে যে একটা মিথ্যা অপবাদ দিয়া আমারে যে এত বড় একটা মানহানি করা অইছে, এই যে লালাপুরের যে ময় মুরব্বিয়ান বা যে বেটায় চুলটাও কাটছে, এ বেটা যে অত অজ্ঞাতনামা বেয়াদ্দব, এ যে একটা বুড়া চুট্টা আমারে যে এই লাঞ্ছিত করার লাগি। আমি যেবলা ফুরি লইয়া কট খাইছি, তাইলে ফুরি কই? তারা ফুরি ভিডিও সামনে আনলো না যে লিটনে ওই ফুরি লইয়া তারা কট খাইছে। তারা যে আমারে তো ফুরি সহ, আমার লগে তো কুনু ফুরিও নাই। তারা ভিডিও করলো না, তে আমারে আতে নাতে যেবলা তারা ধরছে, তাইলে ফুরি গু কই? তারা ফুরি সহ ভিডিও করলো না। এই যে আমার একটা ষড়যন্ত্র কইরা যে আমার এত বড় একটা মানহানি করা অইছে সারা দেশের মধ্যে, ইটা কুন কারণে করা অইছে? ইনাতগঞ্জ বাজার, যে ইনাতগঞ্জ বাজারের যে এই লালাপুর যে গেরামটা, আমারে তারা ইনাতগঞ্জ বাজার থাকি বিগ ফ্যান কইয়া, "ভাই, তুমার ভিডিও দেখি, ভাই, তুমারে খুব পছন্দ লাগে", এই কইয়া যে আমারে বিলে আমার আম্মায় দেখতা, আমার আব্বায় দেখতা, আমারে যে এই চা খানির কথা কইয়া যে তুমরা বাড়িত নিয়া যে আমারে এত বড় অপমানি করছো, তুমরা যে আরক বেটার বাড়িত নিয়া যে আমারে তুললা, তুললা যে মানুষ কয়েকজন দলা অইয়া তুমরা আমার মোবাইল উবাইল নিছোগি, আমারে, আমি যে তুমরারে কইলাম যে আমার বাড়িত আমার মানুষে ফোন দেই, আমার গার্জিয়ানরে ফোন দেই, তুমরা কেউরে নিবার দিছো না, তুমরা হুরুত্তি কিজাত বিচার করছো? আমি যুদি ফুরি লইয়া অন্যায় কুনু কাজ করি, তে তো তুমরা ফুরি সহ আমারে ধরতায়, ফুরিরে আমার কান্দাত রাখতায়, আমারে বিয়া করাইয়া দিতায়, ফুরিরে ডিএনএ টেস্ট করাইতায়। তুমরা ইটা না করিয়া আমারে ষড়যন্ত্র করিয়া কেনে তুমরা আমার মানহানি করছো? ইটার যুদি তুমরা পরিপূর্ণ বিচার না করিয়া দেও ইনাতগঞ্জবাসী, যুদি পরিপূর্ণ বিচার না করিয়া দেও, বাদ বাকিটা কিতা অইবো আমি নিজেও কইতা পাররাম না। আমি নির্দোষ মানুষ, আমারে অন্যায়ভাবে তারা এই অত্যাচার করিয়া দিছে। আমি এই কুনু কাজে কুনু লিপ্তই না, আমি ইতা জানি না ইতা বিষয়। আমি বেটা সিলেট যাইতাম, আমারে সিলেট যাওয়ার পথে সিগন্যাল দেয়, গাড়ি আটকাইয়া তারা আমারে ধইরা বাড়িত নিছে, নিয়ারে তারা আমারে। আমার কথা অইছে, আমি যুদি ফুরি লইয়া কট খাই, আমি বারবার কইরাম, আমি যুদি ফুরি লইয়া কট খাই, তাইলে ফুরি গু কই? ই ফুরি গু কই? ফুরি গু তারা সামনে আনলো না কেনে? আমার ধারো তারা রাখলো না কেনে ফুরি? যে ওই ফুরির লগে লিটনে কট খাইছে, ওই কারণে, ওই যে তুমরা যে বাজারে ভিডিও ছাড়রায় বেক্কলের লাখান, যে লিটনে কট খাইছে, তে ফুরি কই? সারা বাংলাদেশো যুদি কেউ কট খায়, খালি ফুয়ার ভিডিও ছাড়ে, ফুরি ভিডিও কি ছাড়ে না? তে ই ফুরি গু কই? আমি কুন ফুরি লইয়া কট খাইলাম? ই ফুরি গু তুমরা দেখাইতা না, তুমরা গেরামের যে আল্লাদের ফুরি, তুমরার গেরামের যে বৈতল ফুরির লগে যে আমি ধরা খাইলিছি, এই ফুরি গু কই? এই ফুরি গু তো তুমরা দেখাইতায় যে ওই ফুরির কারণে আজকে তারে আমরা ওই অবস্থা করিয়া দিছি। তুমরা আমারে অন্যায়ভাবে অত্যাচার করছো, এর জবাব তুমরা দেওয়া লাগবো। আমি আইনানুগ ব্যবস্থা নিমু দ্রুত।